안녕하세요. 사랑, 건강, 행복, 선성취를 기원하는 여러분의 과학호입니다. 굿나잇도 기원하겠습니다. 자, 오늘은 잠깐 내일 자격증 시험이 있는데 점심을 먹고, 여러분 잠깐 머리 식히려고 치러치러 하겠습니다. 자, 김건모의 서울의 날, 지인 신청곡 감사합니다. 그전에 김건모처럼 불렀는데, 저답게 한번 불러보겠습니다. 제가 김건모처럼 부르고 있긴 한데, 최대한 제 스타일로 부르고 있습니다. 만약에 제 스타일로 불러지면, 두 번째는 김건모의 김건모 버전으로 부르고 있습니다. 해보겠습니다. 말이 기네요. 오늘 밤밤하고, 저 달빈 더블 차량에, 너무나 처음에 모르는, 젊긴 가슴을 참고 사는구나. 맛있을 것 같습니다. 젊긴 나년의 흥워, 생각처럼 생각해, 기나긴 한숨 듯한 내 향기 또 하루가 지나고 또 하루가 지나고 또 하루가 지나고 사랑도 떠나가 버리고 숫자의 빛이 저 하늘에 닿아 한잔 주거리 발걸이 이 밤이 가는구나 오늘밤 바라보 저 날이 너무 철학해 너무나 철학해 내 마음을 썩는 가슴 앓고 사는구나 마이크가 안됩니다 마이크가 안됩니다 가끔 비가 내리면 구만이 모습이 가려 어두운 거리 더 쓸쓸하지 말 더 미니벌이 오늘도 혼자서 걸어가라 오늘밤 바라보 저 날이 너무 철학해 저 날이 너무 철학해 너무나 철학해 너무나 철학해 텅 빈 가슴 앓고 사랑은 눌어 슬픈 추억 앓고 사랑은 눌어 텅 빈 가슴 앓고 사랑은 눌어 텅 빈 가슴 앓고 이 목소리가 노래 부를 때 안나옵니다 새 모드 불렀습니다 닝고모의 소래달 강민수식으로 불러갔는데 마이크가 왔는데 지금은 들리죠 야 왜이래 닝고모의 소래달 강민수식으로 방점 나세요 마이크가 마이크가 지금 전달 안되고 있습니다 방점 공공 났습니다 마이크가 안됩니다 죄송합니다 큰일났네 제가 좋아하는 테이프 방인데 아 참 난감합니다 하지만 불러보겠습니다 고맙습니다